그거를 우리는 늘 부었다고. 올해 재하의종을 치면서 좀 이렇게 후회를 했거든요. 제가 29이 됐는데 20대를 뭐 했나? 또 20대 동안 왜 이렇게 안 놀았지? 네. 그래서 한 달 동안 술독에 빠져 살았어요. 진짜 한 달 내내 마셨거든요. 그랬더니 얼굴이 너무 붓는 거예요. 좀 심각하게 보였어요. 그게 왜 그러는지 알아? 원래 다음날 이게 술이 안 깨면은 뭐가 자꾸만 땡겨. 진짜 그래. 그러다 보니까 이게 조금씩 살이 찌는 거야. 맞아. 그거를 우리는 늘 부었다고. 찐 거야, 이 녀석.